ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุต๋นจุองค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากับผม ขอถวายความเคารพแสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน นักศีลนักบุญ ป้ออุ๊ยแม่อุ๊ย เฒ่าแก่น้อยจายญิงตังหลาย อุบาสกอุบาสิกา ป้อออกแม่ออกศรัทธา ขออนุโมทนาขอบคุณกับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตังบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ขออนุโมทนา ญาติโยมตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊กออนไลน์ อยู่ตี้ไหนก็ฟังกั๋นได้ วิทยุบ่ได้ยินก็เข้าตางอินเทอร์เน็ต เข้าตางเฟซบุ๊ก ระบบออนไลน์ ติดต๋ามกั๋นเข้ามาเป๋นประจ๋ำ มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมตังหลายเป๋นประจ๋ำ ทุกวันปุ๊ด สัปดาห์ละหนึ่งวัน ปะกั๋นวันนี้ เป๋นวันปุ๊ดตี้ 19 เดือนมีนาคม พุทธศักราช 2568 เวลาบ่าย 3 โมงเป๋นต้นไป จ๋นเถิงเวลา 5 โมงแลง รายก๋านสารธรรมยามแลง ก็ได้มาปะมาปบกับญาติโยมตังหลายแถมวันนึ่ง แต่ละวันก็มีครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นมาหลายต๋นหลายองค์ ไก๋พ่องใก้พ่อง วันจันทร์นี่ก็ตุ๊ลุงยอง วันคารสามเณรลักษณ์ วันปุธอาตมา วันพูกวันพัดก็เป๋นต้านมหาสมชาติ ส่วนวันศุกร์ก็เป๋นของวิทยาลัยสงฆ์นครลำปาง ตางต้านเสน่ห์กาหลง วันศุกร์นี่ ถ้าเป๋นเมื่อเจ๊า ก็วันจันทร์ วันปุธ วันพัด ตี 5 เถิง 6 โมง ถ้าเป๋นเมื่อคืนก็เฉพาะวันปุธต้นเดือน ตี้อาตมาภาพจะได้มาปบปะศรัทธาญาติโยม แต่เจ๊านี่บ่ได้เข้ารายก๋าน ตี 5 เอาเทปธรรมะเปิดหื้อญาติโยมฟัง หลายคนหลายท่านก็ถามหา เนี่ยหยังบ่เข้ารายก๋าน อยู่ตี้ไหนไปตางใด บางทีก๋านงานเมื่อวี่เมื่อวันนี่ เปิ้นก็บ่ฮู้ว่าเฮาไปไหนพ่อง ก็ถูกอะ เพราะเปิ้นบ่ฮู้ บางทีเมื่อวันนี่วันค่ำนะ งานมีวันค่ำ เฮาก็จะต้องแม่แลงแถมปออิดปออ่อนเนี่ย มาเจ๊าบางทีก๋านมี 6 โมงเนี่ย เฮาจะมานั่งอู้เน่อ รถก็มาท่า นะ รถมาท่า เฮานั่งอู้ก็เดี๋ยวก็จะต้องไปเกียมตั๋วแหมเนี่ย มันหลายอย่าง ศรัทธาญาติโยมก็เลยเอาเทปเปิดเนี่ย ถ้าเฮาจะมาอู้ออกวิทยุนี่ โอ้ ก้าก๋านงานนี่บ่ปอ มาอู้มอกชั่วโมงนี่นะ มีก้าก๋านก้างาน แต่ว่าเถิงเวลาถ้าว่างก็ตึงมา อย่างวันนี้เนี่ย ก็เดี๋ยวออกรายก๋านแล้วก็ได้ไปงานหะเมาะเนี่ย เก็บกระดูก เขาตี้เปิ้นนิมนต์ 4 โมง ก็เลื่อน เปิ้นบอกว่า 5 โมงก่อนเน่อ เปิ้นก็ไล่หา แต่บางงานนี่ล็อกต๋ามนั้น เลื่อนบ่ได้ก็จ๋ำเป๋นต้องลารายก๋าน เก็บกระดูกปิ๊กมาแล้ว 6 โมงก็อาบน้ำ ทุ่มป๋ายก็งานขาวดำเนี่ย วันนี้ปิ๊กก็ปู๊นน่ะ 3-4 ทุ่มปู๊นน่ะนะ ก๋านงานมันตึงมีอย่างอี้เนาะ แล้วก็ช่วงก่อนนั้นก็ปอยหลวง งานประเพณีว่ากู้ตี้เนาะ ศรัทธาญาติโยม มันตรงกั๋น จะใดนั้นก็ต้องขออภัยล่วงหน้า มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา ได้อู้สาระธรรมะ เนี่ย ขนาดต้นชั่วโมงนะ เสียงก็ลู่หายแล้วเนี่ย ถ้ามันใจ๊เสียงต่อเนื่องสัก 3 วันนี่นะ วันไหน 2 ชั่วโมง วันไหน 2 ชั่วโมงนี่นะ โอ้ ติดหน้านี่ไหวละ ยุบละ มันบ่ใจ้เหมือนเก่า สมัยเก่าเมื่อ 2-3 ปี๋ก่อนนี่ดีก่ะ ร่างก๋ายเฮาดี หน้าตี้เฮาก็บ่หลาย ร่างก๋ายเฮาก็สมบูรณ์ แต่มาปี๋ 2 ปี๋นี่ ร่างก๋ายก็บ่ค่อยดี หน้าตี้ก็มีนัก มันประเดประดังก็ทำหื้อก๋านพักผ่อนนั้นก็บ่เพียงพอ ตุ๊ลุงยองก็ยังได้นอนโฮงยาเถิง 3 วัน เพราะว่าหักโหมงานเนี่ย บ่ได้เข้ารายก๋าน ศรัทธาก็ถามหา ตุ๊ลุงหายไปไหน เนี่ยยังบ่เข้ารายก๋าน ก็ยังบ่ถามเปิ้นก่อนว่าเปิ้นสบายก่อ ตุ๊ลุงพักผ่อนพ่องเน่อ อีกอะ อันนี้ตุ๊ลุงบ่ได้ยินวันเดียวนี่ ปะโถ ญาติโยมเดือดร้อน บ่ถามตุ๊ลุงว่าตุ๊ลุงสบายก่อ ตุ๊ลุงสบายดีหรือยัง จัดรายก๋านฮักโหมไปก็ยังพ่องเนี่ย อันนี้ญาติโยมเถิงเวลาก็จะต้องได้ฟังอะ มันบ่ใจ้สักเล็กสักน้อยนะ ญาติโยม มานั่งอู้นี่ บ่เจื้อหมู่เฮาตังหลายลองว่ากั๋น ครูบาอาจ๋ารย์เนาะ กว่าเปิ้นจะอู้ชั่วโมงผ่านไป ชั่วโมงผ่านไปเนี่ย ตุ๊ลุงซ้ำฮ้ายกะ จัดตี๋ 3 ต้องตื่นตี๋ 2 เนี่ย โอ้ ไปได้ความ เมื่อวันก็ไปก๋านวันค่ำ สะเตื้อก็เข้าคืนก็มีงานบางตี้ ก็หันใจ๋เนาะ ญาติโยม ส่วนหมู่เฮาตี้เฮาฟังนี่ เฮาก็คือฟังสบายอะ อยู่ตี้บ้านนอนฟังก็ได้ นั่งฟังก็ได้ ทำงานไปก็ได้ แต่ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านนี่ จะนอนอู้อี้ มันก็บ่ได้อะ เนาะ เอาปากจู๋ไมค์ก็คืออู้ไป สมองก็กึ๊ดไปตวย ค้นคว้า กึ๊ดกำอู้ ค้นคว้า หมู่เฮาตังหลายตี้เฮาฟังก็คือ เปิดฟังอย่างเดียวสบาย ดูต่าง สะดวกสบายเนาะ อ้าว อู้ไปก็อารัมภบทไปนัก บ่เข้าเรื่องสักเตื้อ ก๋านเดินตางไปสู่จุดหมายปลายตาง เป๋นสิ่งตี้เฮาจะต้องอาศัยก๋ำลังปอสมควร อย่างรถเนี่ย ถ้าเฮาจะเดินตางไปหื้อเถิงจุดหมายปลายตาง ก็ต้องอาศัยก๋ำลังรถ รถต้องมีแฮงดี รถแฮงบ่ดีก็ขึ้นดอยบ่ไหว น้ำมันบ่มีก็ไปบ่ได้ ต้องอาศัยก๋ำลังรถ รถต้องแฮงปอ เฮาจะเตียวก็ต้องอาศัยก๋ำลังปอ จะเดินจะเหินนี่ จะลุกจะย่างจะเตียว ต้องอาศัยก๋ำลัง ถ้าบ่มีแฮงปอ มันก็บ่เถิงจุดหมายปลายตาง บางทีก็เถิงนะ แต่ว่ามันเถิงจ๊า บางทีก็บ่เถิงก็มีนะ ส่วนก๋านดำเนินชีวิตของเฮา ก๋านจะไปสู่จุดหมายปลายตางนั้น ก็ต้องอาศัยก๋ำลังบุญ บ่นักก็น้อยอะ นะ บุญนั่นเป๋นตี้เปิ้งลอ ปุญญานิ ปรโลกัสมิง บุญนั่นเป๋นตี้เติบตี้เปิ้งของเฮา ก๋านเวลาตี้เฮาจะเยียะจะทำ บ่ว่าตานศีลภาวนา หื้อเฮาทำขณะตี้เฮายังมีลมหายใจ๋อยู่นี่ เมื่อเฮาละโลกไปแล้ว มันได้แล้วลอ จะมานั่งไหว้นั่งสา จะมากราบมาเกณฑ์ มันบ่มีก๋ายตั๋วนี้แล้ว ก๋ายของเฮาเนี่ย ตี้เฮาบำรุงดูแลมันเนี่ย เขาลากเอาไปเผาแล้ว มันเป๋นขี้เถ้าไปแล้ว มันบ่ครบแล้ว จะเอามือเอาแข้งตี้ไหนมา มันบ่มีแล้วนะ สลายไปสู่ธรรมชาติแล้ว แต่ว่า บุญตี้เฮาสั่งสม ตานศีลภาวนาเนี่ย ก็จะติดตั๋วเฮา เมื่อเถิงเวลาอันเหมาะดี เฮาได้สั่งสมบุญบารมี เฮาได้สร้างบุญกุศลมา ขณะตี้เฮายังมีลมหายใจ๋ ตี้จริง เฮาตังหลายก็สร้างมานับภพนับจาติบ่ถ้วนนะ ก็บ่อั้นเฮาไปได้เกิดมาเป๋นคนหยังอ่ะ เพราะว่าบุญเก่านะกะ ศรัทธาญาติโยม ถ้าบุญเฮาทำ เฮาสั่งสมในจาตินี้เต๋มเปี่ยม มันก็ปันได้หลุดป๊นอะ เนาะ เหมือนลูกไก่ตี้อยู่ในไข่อะ แม่ฟักเต๋มตี้แล้ว เถิงเวลาก็ต่อยเปือกไข่ออกมา เป๋นอิสระนะ ศรัทธาญาติโยม สรรพสัตว์ตังหลายตี้มีความตุ๊กข์อยู่เนี่ย ตุ๊กข์เพราะความผูกพัน เนี่ย ตุ๊กข์เพราะกิเลส ตุ๊กข์เพราะความอยากตัณหา ความผูกพันในคนสัตว์สิ่งของ สุดท้ายก็ติดบ่วงแห่งตุ๊กข์นะ ขนาดว่าพญาราชสีห์ ถ้าติดบ่วงของนายพราน ก็ต้องหมดแฮงหมดก๋ำลัง ถ้าไปติดบ่วงแล้ว ได้ฮับความตุ๊กข์ทรมาน คนเฮาก็เหมือนกั๋น ถ้าไปติดบ่วงแห่งมาร ไปติดกิเลส อำนาจยศถาบรรดาศักดิ์ ติดบ่วงแห่งความฮักความผูกพัน หมดฤทธิ์เลย จิตโศก ตี้สุดก็เต๋มไปด้วยความตุ๊กข์ความทรมาน ตุ๊กข์ตี้เกิดจากก๋านเปลี่ยนแปลง ก๋านพลัดพรากจากคนสัตว์สิ่งของอันเป๋นตี้ฮัก ยิ่งผูกพันนักเต้าใดก็ตุ๊กข์นักเต้าอั้น ตุ๊กข์เกิดจากก๋านปะ เนาะ ตุ๊กข์เกิดจากก๋านได้ปะได้ปบสิ่งต่างๆ ทำหื้อเฮาเกิดความเศร้าโศกเสียใจ๋ สภาพจิตมันก็อับเฉา เยียะหื้อเฮามีอาก๋านเหี่ยวแห้งของใจ๋ เหมือนดินตี้มันแห้งผาก เหมือนใบไม้ตี้มันแห้งร่วงโรย ขาดความจุ่ม เนี่ย บางทีคนตี้จิตตกเนี่ย ใจ๋แห้งเหี่ยวเนี่ย บ่อยากจะฮับฮู้อันใดอันอื่น บ่อยากทำก๋านทำงาน คือว่าบางทีก็ ขนาดตี้ว่าอันกิ๋นบ่ได้นอนบ่หลับ เนี่ย เสียงจะดังโละโละละละนี่ ญาติโยม เอา ดีละ ตุ๊กข์เกิดนี่ อู้ไปตวย แป๋งไปตวย ดีแล้วเนาะ อันเนี้ย บางทีถ้าจิตตกแล้วเนี่ย กิ๋นบ่ได้ นอนบ่หลับ เพราะว่าโลกนี้มันเป๋นตุ๊กข์อยู่ร่ำไป เฮาอยู่บนโลกนี้นี่ เฮาต้องยอมฮับตั๋วโลกธรรมนี่มันเป๋นพื้นฐาน แล้วก๋านตี้เฮาอยู่บนโลกนี้ เฮาก็มีเวลาอยู่อย่างจ๋ำกัดนะ ญาติโยม ตี้บอกว่ามีโลกธรรมเป๋นพื้นฐาน ก็มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุขมันก็มีตุ๊กข์ มันเป๋นของกู้กั๋นไปอย่างอี้ และแถมอย่างนึ่ง เฮาก็มีเวลาอยู่อย่างจ๋ำกัด เมื่อหมดเวลาแล้ว เฮาก็จะต้องละทิ้งกู้อย่างไปอะ แม้แต่ร่างก๋ายของเฮาเองนะ มันนึ่งเป๋นอย่างอั้นแต๊ๆ เถิงเวลาต้องลุกจากนี้ ต้องลุกจากตี้เฮาอยู่นี่ ย้ายไปภพอื่นต่อ นะ อยู่ตี้เก่าตี้เดิมบ่ได้แล้ว มันหมดเวลาแล้ว เฮาจะต้องละทิ้งกู้อย่าง แม้กระทั่งร่างก๋ายของเฮา ถ้าเฮาสามารถแป๋งใจ๋ปล่อยวางได้เมื่อใด ก็เบาได้เมื่ออั้นน่ะนะ ญาติโยม ถ้าเฮาแป๋งใจ๋บ่ฝึกปล่อยวางเหียตั้งแต่บ่าเดี่ยวนี้ มันก็หนักอยู่หั้นนะ บ่เบาง่ายๆ มีเรื่องเหมือนกั๋น จะเล่าหื้อฟัง มีเรื่องอยู่ว่า พระวาสิทธีเถรี อันนี้เป๋นภิกษุณีนะ วาเสฏฐีเถรีนี่ นางผู้นี้มีชีวิตตี้ผันผวนแปรปรวน เป๋นชีวิตตี้น่าเอ็นดู เพราะมีก๋านเปลี่ยนแปลงอย่างรวดเร็ว แล้วก๋านเปลี่ยนแปลงในชีวิตของเธอนี่ก็รุนแรงตวย จ๋นบ่มีใผสามารถทำนายชีวิตของเปิ้นได้ว่า ชีวิตในวันตังหน้าจะเป๋นอย่างใดต่อไป นางภิกษุณีเถรีนี่ ได้บำเพ็ญบารมี ปฏิบัติประพฤติ เปิ้นบำเพ็ญจ๋นเป๋นอุปนิสัย แล้วก็เปิ้นเกยได้ทำบุญกับพระพุทธเจ้าหลายพระองค์ในอดีตชาติของเปิ้น ได้ท่องเที่ยวเวียนว่ายต๋ายเกิด ระหว่างสองภพภูมินี่ ก็คือภพภูมิมนุษย์กับเตวดาเต้าอั้นน่ะ บ่ได้ไปตกอยู่ภพภูมิอื่นเลย เมื่อมาเถิงสมัยพระพุทธเจ้าของเฮา เปิ้นก็ได้มาเกิดในตระกูลฐานะตี้ดี อยู่ในเมืองเวสาลี มีจื้อว่านางวาเสฏฐี นางวาเสฏฐี เมื่อใหญ่เป๋นสาว ป้อแม่ก็ยกหื้อเป๋นภรรยาของลูกเศรษฐีตี้มีฐานะเสมอกั๋น หลังจากตี้แต่งงานแล้ว ตึงสองก็อยู่ฮ่วมกั๋นอย่างมีความสุข เป๋นกู้สร้างกู้สมกู้บุญกู้บารมี อยู่ร่วมกั๋นจ๋นมีพยานรัก ก็คือมีลูกบ่าวอยู่นึ่งคน เมื่อลูกบ่าวใหญ่ขึ้นมา ใหญ่ขึ้น หมอกฮ้ายนี่ก็ล่นเล่นเนาะ โอ้ เกิดเหตุตี้บ่คาดฝัน ลูกบ่าวก่ำลังน่าฮัก น่าฮักน่าจัง เกิดเหตุทำหื้อชีวิตพลิกผัน ลูกบ่าวของนางวาเสฏฐี ล้มป่วย ป่วยอย่างหนักเลย ฮักษาบ่ได้ ป่วยแล้วก็ตี้สุดก็ต๋าย ลูกต๋าย ปัจจุบันทันด่วน ทำหื้อนางวาเสฏฐีนี่เกิดความเศร้าโศกเสียใจ๋ อาลัยอาวรณ์ต่อลูกน้อยอันเป๋นตี้ฮัก จ๋นบ่เป๋นอันกิ๋นอันนอน นางวาเสฏฐีก็บ่สามารถจะควบคุมสติได้ ก๋ายเป๋นคนเสียสติไป หมู่ญาติหมู่สามีก็จ้วยกั๋นฮักษาเยียวยาทุกวิถีทางก็บ่ได้ผล นางวาเสฏฐีเดินร้องไห้กระเซอะกระเซิงออกบ้านไป โดยตี้บ่มีใผฮู้ว่านางไปตางไหนตี้ใด เดินไปไห้ไป เตียวไปไห้ไป ไปเถิงเมืองมิถิลานคร ขณะนั้นบุญเก่าตี้นางได้สั่งสมไว้ ตวยมาตัน ได้ปบกับพระพุทธเจ้า ซึ่งขณะนั้น องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็เสด็จดำเนินไปตี้เมืองมิถิลานคร ทันทีทันใดตี้พุทธเจ้าเสด็จไป นางก็ได้หันพระพุทธเจ้า ได้สติขึ้นมา ได้สติขึ้นมาก็หายจากอาก๋านเป๋นคนบ้า เป๋นคนขาดสติ เมื่อพระพุทธเจ้าพระองค์ทรงหันว่านางได้สติแล้ว พระองค์ก็แสดงธรรมโปรดนางวาสิฏฐี หื้อคลายจากความโศก ความฮัก ความผูกพัน เมื่อนางได้ฟังธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าแล้ว เหมือนกับธรรมโอสถ เหมือนกับน้ำใสเย็นจุ่ม นางก็เกิดความสลดสังเวชใจ๋ หันสัจธรรมของชีวิตในสังสารวัฏว่า โอ้ สัจธรรมสังสารวัฏนี่มันเต๋มไปด้วยความตุ๊กข์ ทำหื้อเกิดความเบื่อหน่ายในก๋านครองเรือน นางก็เลยขอบวชเป๋นภิกษุณีกับพระพุทธเจ้า เมื่อได้ฮับอนุญาตบวชแล้ว ก็ไปบวชในสำนักภิกษุณีนั่นนะ บวชแล้วปารมีตี้สั่งสมมาในอดีต ก็เต๋มเปี่ยมบริบูรณ์ เจริญสมาธิภาวนา บ่เมินบ่นานก็เป๋นพระอรหันต์ เป๋นภิกษุณี เป๋นแม่ญิงเนี่ยนะ ก็บรรลุอรหันต์ได้ เป๋นภิกษุณี หลังจากตี้พระวาสิฏฐีเถรีบรรลุอรหันต์แล้ว ก็กล่าวกำเบิกบานใจ๋ว่า ตั๋วข้าพเจ้าเนี่ยถูกความโศกเศร้าครอบงำ ความโศกเศร้าคิดถึงลูกตี้ต๋าย ความโศกเศร้านั้นบีบคั้น ทำหื้อจิตข้าพเจ้าฟุ้งซ่าน จิตแตกกระเซอะกระเซิง เปลือยก๋ายสยายผม เดินโซะซะโซเซ ซมซานร้องไห้ไปต๋ามตี้ต่างๆ เดินโซซัดโซเซไปต๋ามท้องถนน นอนต๋ามก๋องขยะและป่าจ๊า ต๋ามตรอกน้อยตรอกใหญ่ เป๋นอย่างอี้ถึง 3 ปี๋ องค์พระสัมมาสัมพุทธเจ้า พระองค์เป๋นผู้ฝึกบุคคล เป๋นครูของมนุษย์และเตวดาตังหลาย พระองค์เสด็จมาเมืองมิถิลา ทำหื้อข้าพเจ้าได้สติคืนมา เนี่ย ได้ไปถวายบังคมพระบรมศาสดา พระองค์แสดงธรรม เมื่อได้ฮับรสแห่งธรรมแล้ว ก็ขอบวชบำเพ็ญ ในตี้สุดก็ฮู้แจ้งบรรลุธรรม ตั๋วข้าพเจ้าได้ถอนความโศกเศร้า ได้หลุดป๊นจากความตุ๊กข์ ก๋ำหนดฮู้อุปาทานขันธ์ห้า คลายความยึดมั่นถือมั่นในรูปเวทนาสัญญาสังขารวิญญาณ นี่ หลุดป๊นแล้ว ศรัทธาญาติโยมตังหลาย จากเรื่องตี้เล่าหื้อญาติโยม ต้านสาธุชนตังหลายได้ฟังเนี่ย จากเรื่องตี้เล่านี้ จะหันได้ว่า ผู้ใดบ่มีสิ่งอันเป๋นตี้ฮัก ผู้นั้นก็บ่มีความตุ๊กข์ ญาติโยมตังหลาย เพราะยิ่งมีสิ่งตี้ฮักนักเต้าใด ก็มีตุ๊กข์นักเต้าอั้น ความตุ๊กข์ตังหลายจะหมดไปเสี้ยงไป เมื่อเฮาฝึกใจ๋หื้อปล่อยวาง เหมือนอย่างต้านพระอรหันต์เถรี พระวาเสฏฐีเถรีเนี่ย ขณะตี้เปิ้นตุ๊กข์ ขณะตี้เปิ้นโศกเศร้าอะ ตัดความกังวลความอาลัยเนี่ย หมู่เฮาตังหลาย ถึงแม้ว่าเฮาบ่สามารถจะตัดความฮัก ความห่วงใย ความผูกพันอะหยัง ในคนสัตว์สิ่งของได้อย่างเด็ดขาด เฮาก็ควรตี้จะฝึกปล่อยวาง ฝึกละ ฝึกวาง หมั่นเจริญสมาธิภาวนา โดยก๋านเจริญมรณานุสติเป๋นประจ๋ำ จะทำหื้อเฮามีสติ บ่มีความโศกเศร้าจ๋นเกินเหตุ เมื่อเฮาบ่มีความโศกเศร้าจ๋นเกินเหตุ จิตเฮาก็จะคลายความยึดมั่นถือมั่น เวลาเฮาปฏิบัติมันก็เข้าเถิงง่ายนะ ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ญาติโยม คนเฮาตังหลาย นักปราชญ์บัณฑิต เปิ้นได้อุปมาไว้ อุปมาไว้อย่างใด เปิ้นอุปมาไว้ว่า ถ้ามีคนปั้นดินเป๋นก้อนเป๋นก้อนนี่นะ ก้อนละมอกหัวแม่มืออี้เนาะ มอกลูกก๋งนี่นะ แล้วเอามาวางเรียงกั๋น เอาหน่วย เอาบ่าผางก็ได้เนาะ หน่วยลำไยนี่ก็ได้ละ เอาดินมาปั้นนะ แล้วเอามาวางเรียงกั๋น สมมุติว่าก้อนอันนี้เป๋นป้อเฮา ก้อนอันนี้เป๋นอุ๊ย เป๋นปู่ ปู่ย่าตายาย เป๋นทวด เป๋นหม่อน เรียงไปเรื่อยๆ ต๋ามลำดับ ป้อของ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 ป้อไปนะ ก้อนนี้เป๋นแม่ แล้วอันนี้แม่ของแม่ แม่ของแม่ แม่ของแม่ แม่ แม่ อุ๊ย อุ๊ย ต่อไป โอ้ ศรัทธาญาติโยม เรียงกั๋นไปอย่างอี้ มันบ่มีตี้สิ้นสุด จะเอามาปั้นจ๋นขี้ดินหมดผืนแผ่นดินโลก มันก็มีตี้สุดนะ ตี้เป๋นอย่างอี้เพราะว่าหยัง เพราะว่าสังสารวัฏหรือว่าวัฏสงสารนี่ มันก๋ำหนดเบื้องต้น ท่ามก๋าง เบื้องป๋าย ตี้สุดบ่ได้ ก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏนี่ มันซับซ้อนนะ เจื้อกตี้เฮาว่ามันยุ่งมันหวั่นกั๋นเนี่ย เฮาสามารถตี้จะเซาะค้นหาอันใดเก๊า อันใดป๋าย อันใดมันเงื่อน อันใดมันเป๋นปม ก๋ำหนดได้ ผ่อได้บ่ยาก จะเตเจื้อกเตหยังกำเดียว แต่ว่าก๋านเดินทางในสังสารวัฏนี่ มันสลับซับซ้อนเวียนว่ายต๋ายเกิด เพราะหมู่สัตว์ถูกอวิชชาครอบงำ อวิชชาคือความบ่ฮู้ ตั๋วความบ่ฮู้นี่มันปกปิดปัญญา นะ แล้วก็ความสับสน ปิ๊กไปปิ๊กมาของภพจาติ ตี้สุดก็วนอยู่ต๋ามอำนาจตัณหา มันผูกไว้มัดไว้ ยังหื้อบ่สามารถสลัดออกจากก๋องตุ๊กข์ได้ เนี่ย เปิ้นก็เลยฮ้องก๋านเวียนวนนี่ ฮ้องเป๋นภาษาพระว่าสังสารวัฏ นี่ สังสารวัฏก็คือก๋านเวียนว่ายต๋ายเกิด วกไปวนมา วนกั๋นอยู่นี่ เส้นตางของชีวิตมันบ่ได้ราบเรียบเสมอไป มีสุขมีตุ๊กข์ แล้วแต่บุญแล้วแต่บาปนะ ตี้เฮาเยียะเฮาทำ บุญบาปตี้ทำไป แล้วก็ไปก็มาเกิดแถม เวียนวนกั๋นอยู่นี่ เมื่อละจากโลกนี้แล้วก็เกิดมาใหม่ ก็เป๋นคนใหม่แถม จ๋ำอะหยังก็บ่ได้แถม เนี่ย ต้องเริ่มต้นกั๋นใหม่แถม เนี่ย นักปราชญ์บัณฑิตเปิ้นก็เลยอุปมาไว้ว่า ต้อนไม้ตี้คนเอาจ่งขึ้นบนอากาศ บางเตื้อก็ตกลงตี้ดินแข็ง บางเตื้อก็ตกใส่ดินแห้ง บางเตื้อก็ตกใส่ก๋องทราย บางเตื้อก็ตกลงตังขวาง บางเตื้อก็เอาตังหัวตก บางทีก็ตังป๋ายตก บางทีก็ตกแล้วก็บ่ตั้ง ตกก็ขวางก้นลงไป นี่ สัตว์ตังหลายมีอวิชชาปิดบังปัญญา แล้วก็มีตัณหาเป๋นเครื่องประดับประกอบ เที่ยวไปในสังสารวัฏนี้ ในสมัยตี้พระสัมมาสัมพุทธเจ้าพระองค์ประทับอยู่ตี้กรุงสาวัตถี มีสามีของอุบาสิกาท่านนึ่งเสียชีวิตลง ตั๋วเธอก็มีความฮักในสามีสุดตี้ฮัก ไห้คร่ำครวญอยู่หั้นในป่าจ๊า กึ๊ดเถิงสามีอันเป๋นสุดตี้ฮัก องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็หันอุปนิสัย เธอจะได้สำเร็จโสดาบันเข้าข่ายพระญาณ พระองค์ก็เสด็จไปโปรดสอน หื้อเข้าใจ๋ความเป๋นจริงของโลก เข้าใจ๋ความเป๋นจริงของชีวิตว่า สรรพสัตว์ สรรพสิ่งตังหลายตี้เกิดขึ้นมาในโลกนี้ ย่อมมีก๋านพลัดพรากจากกั๋นไปเป๋นธรรมดา เสร็จแล้ว องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ยกอุทาหรณ์ คือเรื่องเล่า เรื่องกล่าว เรื่องตี้เกิดขึ้นมาในอดีต เนี่ย พระองค์ก็ทรงตรัส นะ ยกเรื่องนั้นมา พระองค์ทรงยกเรื่องว่าอดีตกาล ในเมืองกบิลนครแคว้นปัญจาละ มีพญาเจ้าเมืองจื้อพรหมทัต ปกครองแผ่นดินโดยทศพิธราชธรรม เป๋นตี้ฮักของไพร่ฟ้าประชาราษฎร์ พญาเจ้าเมืองพรหมทัตนี่ก็มีมเหสีจื้อว่าพระนางอุปาลี พระนางอุปาลีมเหสีนี่ก็จ้วยราชก๋านได้หลายอย่าง ทำหื้อแว่นแคว้นเจริญรุ่งเรือง เนี่ย ประชาชนมนตรีอยู่กั๋นอย่างสงบดี เวลาไปไหนก็บ่ต้องกั๋วขโมยขโจ๋รอะ คือเปิดประตู๋บ้านก็สบาย บ่เหมือนสมัยบ่าเดี่ยว ล็อกสองจั๊นสามจั๊นก็ยังมางัดเอาอยู่ ขโมยบ่าเดี่ยว ขโมยบ่าเดี่ยวมันจะไปงัดบ้านเหรอ เนาะ งัดเอาตี้อัน หยังกะ ในสมุดบัญชีปู้น โจ๋รออนไลน์ บ่าเดี่ยวเป๋นโจ๋ร อันนี้ แก๊งคอลเซ็นเตอร์ แก๊งคอลเซ็นเตอร์ บ่าเดี่ยว นะ ทีนี้ก็แว่นแคว้นนี่ก็เจริญรุ่งเรือง บ่มีโจ๋ร บ่มีขโมย เมื่อพญาเจ้าเมืองสวรรคตโดยโรคอาพาธ พระนางอุปาลีอันเป๋นมเหสีก็มีความโศกเศร้าตุ๊กข์โทมนัส เกิดความโศกเศร้าในพระทัย สมัยนั้น โพธิสัตว์เจ้าบวชเป๋นฤๅษี อยู่ในป่า โพธิสัตว์เจ้าทอดพระเนตรหันพระนางอุปาลี มีความโศกเศร้า โพธิสัตว์เจ้าก็ปรารถนาจะถอนลูกศร คือความโศกเศร้าของพระนาง หื้อหมดออกไป พระฤๅษีโพธิสัตว์เจ้าก็เหาะมา ประทับอยู่ตี้อากาศ ถามหมู่มนุษย์ตี้อยู่หั้นว่า แม่ญิงท่านนี้ คร่ำครวญว่าพระเจ้าพรหมทัต พระเจ้าพรหมทัต นางคร่ำครวญเถิงพระเจ้าพรหมทัตองค์ไหน คนตังหลายตี้รวมกั๋นหั้นก็ตอบว่า พระฤๅษีผู้เจริญ ตี้นี้เกยเป๋นตี้เผาศพของพระเจ้าพรหมทัต แม่ญิงตี้ร้องไห้นี่คือต้านเป๋นมเหสีของต๊าวพรหมทัต อันเป๋นพญาเจ้าเมือง ดาบสโพธิสัตว์เจ้าก็อู้กับนางอุปาลีมเหสีว่า ดูก่อน พระเจ้าพรหมทัตถูกเผาในป่าจ๋านี้ 80,000 กว่าพระองค์แล้ว บรรดาพระเจ้าพรหมทัตถูกเผาตี้นี่เนี่ย นางเศร้าโศกเถิงพระเจ้าพรหมทัตพระองค์ไหน เมื่อนางถูกถามอย่างอี้ก็ตอบว่า พระราชาพระองค์ใด เป๋นพระโอรสของพระเจ้าจุลนี ทรงเป๋นใหญ่ในแคว้นปัญจละ หม่อมฉันโศกเศร้าเถิงพระราชาพระองค์นั้น ผู้เป๋นพระสวามีของหม่อมฉัน พระฤๅษีโพธิสัตว์เจ้าก็บอกว่า พระราชาทุกพระองค์ ทรงนามว่าพรหมทัตเหมือนกั๋นหมด ล้วนเป๋นพระโอรสของพระเจ้าจุลนี ผู้เป๋นใหญ่ในแคว้นปัญจละ นางเป๋นมเหสีของพระราชาทั้งหมดโดยลำดับสืบต่อกั๋นมา ถ้าหากจะร้องไห้ แล้วเป๋นจาใดพระนางเถิงเว้นพระราชาพระองค์ก่อนๆ ทำไมบ่ทรงร้องไห้หรือว่ากั๋นแสงเถิงพระราชาพระองค์หลังเล่า เนี่ย นางอุปาลีได้ฟังอย่างอั้นก็เกิดความสลดพระทัย บ่กึ๊ดว่าเรื่องอย่างนี้จะเกยเกิดขึ้นมาแล้วนับครั้งบ่ถ้วน ถามดาบสโพธิสัตว์เจ้าว่า ข้าแด่ต้านผู้เจริญ หม่อมฉันเกิดเป๋นแม่ญิงตลอดเต้าอั้นกา หรือว่าหม่อมฉันเกยเกิดเป๋นป้อจายมาพ่อง ดาบสโพธิสัตว์เจ้าก็สอนบอกว่า ก๋านก๋ำหนดแน่นอนของป้อจายแม่ญิง บ่มีในสังสารวัฏว่าแม่ญิงก็ต้องเป๋นแม่ญิง ป้อจายก็ต้องเป๋นป้อจายอยู่ร่ำไป บางคราวพระนางก็เกยเกิดเป๋นป้อจาย บางคราวพระนางก็เกยเกิดเป๋นแม่ญิง แล้วบางเตื้อก็เกยก๋ำเนิดเป๋นสัตว์ ตี้สุดแห่งอัตภาพตังหลาย อันเป๋นอดีตของพระนางบ่ปรากฏ และบ่อาจก๋ำหนดด้วยญาณทัศนะของเฮา เพราะสังสารวัฏนี้ยาวไก๋เหลือเกิน สังสารวัฏนี้บ่มีตี้สิ้นสุด จะหาเบื้องต้นท่ามกลางตี้สุดมันยาก เพราะว่ามนุษย์มีอวิชชาเป๋นเครื่องปิดกั้น แล้วก็ผูกพันไว้ มัดไว้ด้วยตัณหา นางมเหสีได้ฟังฤๅษีดาบสได้แสดงธรรมก็มีจิตเลื่อมใส คลายความโศกเศร้า ประกาศความเลื่อมใสในฤๅษีนี้ เมื่อประกาศตั๋วเองเป๋นอุบาสิกาได้ฟังจบเหมือนธรรมโอสถ นะ ญาติโยม จีวิตในสังสารวัฏนี้เนี่ย มันเต๋มไปด้วยตุ๊กข์ จับต้นจนป๋ายบ่ถูก สังสารวัฏนี่ก๋ำหนดเบื้องต้น ท่ามก๋าง เบื้องป๋ายบ่ได้ หมู่สัตว์ก็จะต้องท่องในสังสารวัฏนี้ ได้ปะความตุ๊กข์ยาวนาน ฉะนั้น เวลาเฮาปะเหตุก๋ารณ์ตี้เฮาหันความพลัดพราก บ่ว่าคนใก้ชิดหรือว่าตั๋วเอง มีก๋านพลัดพรากจากบุคคลอันเป๋นตี้ฮักเนี่ย หื้อมีใจ๋หนักแน่น ฮักษาใจ๋หื้อเป๋นปกติ จะไปเศร้าโศกคร่ำครวญจ๋นเกินไป หื้อฝึกหัดใจ๋ห้ามใจ๋เนาะ ศรัทธาญาติโยม ต้านสาธุชน มันก็จะเป๋นจิตตี้ฝึกตั้งแต่ต๋อนนั้นน่ะ ฝึกตั้งแต่ปัจจุบันหั้นเลยอะ เนี่ย ศรัทธาญาติโยม ฝึกเอาไว้ แล้วก็จะดีกับตั๋วเก่าเนาะ ผ่อเวลา กำเดียวก้อยมาว่าต่อ หมดไปแล้ว 1 ชั่วโมง จะเดี๋ยวมาว่าต่อเน่อ ฟั่งไหลหนีไปไหนเตื้อ กำเดียวก้อยมาปะกั๋นนะ ขออนุญาตได้พักสักกำก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ กำเดียวก้อยมาปะกั๋น ญาติโยมต้านตังหลาย ก็ผ่านไป 1 ชั่วโมง ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน จัดรายก๋านตั้งแต่เวลา 15 นาฬิกา บ่าย 3 โมง เถิงเวลา 17 นาฬิกา 5 โมงแลง ได้อู้ได้จ๋าได้บรรยายมา ช่วงแรกก็ขอได้พักสัก 4-5 นาที กำเดียวสัก 4 โมงก็ก้อยมาปะกั๋น ส่วนท่านใดตี้จะโทรมา ก็โทรมาสัก 20 หรือว่า 15 นาทีสุดท้าย ก็ก้อยโทรมาเนาะ ขออนุโมทนา อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน เจริญพร โลกนี้นี่ดูยิ่งดูยอบย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างทัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำดื่มน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลาย สบายตั๋ว สบายคอ สบายเสียงนะ ก็มีแฮงมีเสียงตี้จะได้อู้อยู่กั๋นไปแถม 1 ชั่วโมง ขณะนี้เวลา 16 นาฬิกา 5 นาที 4 โมงกับ 5 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาอยู่ตวยกั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาบ่าย 3 โมงเถิง 5 โมงแลง เจริญปอนต้อนฮับญาติโยมตี้ฮับฟังสถานีวิทยุวัดหนองก๋าย อำเภอแม่แตง จังหวัดเจียงใหม่ ขอกราบขอบพระคุณท่านอาจ๋ารย์ประเสริฐตวย ผู้อำนวยก๋านสถานี เจ้าหน้าตี้ฝ่ายเทคนิค ฝ่ายรายก๋าน สถานีวิทยุตี้ฮับสัญญาณอยู่ ก็มีตี้วิทยาลัยสงฆ์นครลำปาง FM 106.5 วัดบุญญาวาสวิหาร สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง โดยท่านอาจ๋ารย์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี เจ้าหน้าตี้ดีเจ ตี๋ 3 ตี๋ 4 ตี๋ 5 ไปเถิง 7 โมง เมื่อวี่เมื่อวันก็บ่าย 3 มาค่ำบึด วันนี้วันปุ๊ดก็ฟังท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง เจ้าคณะอำเภอวังเหนือ เวลา 6 โมงเถิง 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่ม บึดเมื่อคืน ก็ฟังท่านพระครูสิริธรรมบัณฑิต ญาติโยมตังลำปางก็ไหลไปคลื่นของคุณดารุณี บึดเมื่อค่ำ 2 ทุ่มเถิง 4 ทุ่ม ท่านพระครูสิริธรรมบัณฑิต ส่วนตี้ มจร วัดบุญญาวาสนี่ก็จะเป๋นท่านอาจ๋ารย์พระมหาบวรวิทย์ รัตนโชโต ก็มุทิตาจิตกับท่านอาจ๋ารย์พระมหาบวรวิทย์ตวย ตี้ท่านได้ฮับตั้งสมณศักดิ์เป๋นพระครูใหม่ เป๋นพระครูใหม่เนาะ สถานีวิทยุวัดฝายหิน FM 104.50 อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน สถานีวิทยุวัดพระบาทอุดมน้ำบ่อซาววา หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาวา ท่านอาจ๋ารย์จ๋ำเริญตวย พระธาตุม่อนปิ่น ศรีมหาโพธิ์ พระธาตุม่อนปิ่น ติดต๋ามฮับฟังกั๋น แล้วก็ 89.25 99.75 สถานีวิทยุบริการสาธารณะเปื้อพระพุทธศาสนา วัดหนองก๋าย อำเภอแม่แตง จังหวัดเจียงใหม่ อันนี้โซนเหนือปู้นเนาะ พดไปเถิงอำเภอป๊าว สัปดาห์ตี้แล้วเปิดสาย โอ้ ศรัทธาเปิ้นฟังนักฟังหลาย ก็ติดต๋ามกั๋นเน่อ ญาติโยม ติดต๋ามกั๋นตลอด บ่ว่าวันใด ส่วนอาตมานี่จะมาทุกวันปุ๊ด สัปดาห์ไหนก็มาเหียวัน ทุกวันปุ๊ด เถิงเวลาก็ไหลคลื่นมา มาท่านี่เลยเนาะ วันปุ๊ดก็ไหลสถานีมาท่านี่ รอท่านี่ บรรยากาศเวลานี้หลายพื้นที่นะ หลายพื้นที่ก็บดๆ มืดๆ เหมือนฝนจะตกเนาะ ญาติโยมเนาะ คล้ายเหมือนฝนจะตก บดๆ มืดๆ เลย แต่ก็ดีนะ อากาศอย่างอี้นะ มันบ่ฮ้อนดี ตางเจียงฮายนี่ฝนตกตะวา โอ้ ตึงบ่าเห็บ ตึงฝน ตึงลม ก็ทำหื้อฝุ่นควัน PM 2.5 นี่ก็เสี้ยงไปหายไป บ่มีละ ฝุ่น PM 2.5 อันนี้เฉพาะเจียงฮายนะ เจียงใหม่เฮายังมีอยู่ ลำปางยังมีอยู่ ถ้าลมมาฝนมามันตึงมายไปดีไปเนาะ ชีวิตคนเฮานี่ อุปมาก็เหมือนกับก๋านโดยสารรถไฟ ใผเกยขี่รถไฟพ่อง รถไฟนี่เปิ้นจะมีสถานีต่างๆ มีก๋านเปลี่ยนเส้นทาง บางทีก็มีอุบัติเหตุ เฮาจั่งได้ยินเนาะ รถไฟจนกับรถปิกอัพ รถเก๋ง รถไฟ เปิ้นฮ้องว่าม้าเหล็กอี้เหรอ รถไฟอะ ม้าเหล็ก บางทีนักข่าวเขาพาดหัวข่าว ม้าเหล็กขยี้รถเก๋ง นะ ดับสาม เจ็บสี่ อี้ก็มี เขาก็พาดหัวข่าวไว้นะ ม้าเหล็ก ม้าเหล็กก็คือรถไฟ บางทีก็มีอุบัติเหตุสะปะ รถไฟ อุบัติเหตุ เฮาขึ้นรถไฟขบวนนี้ตั้งแต่เฮาเกิดนะ ป้อแม่ก็คือคนตี้ตี๋ตั๋วหื้อเฮา เนี่ย เฮาเจื้อว่าต้านจะเดินทางโดยขบวนนี้กับเฮาตลอดไป แต่แล้วสถานีใด สถานีนึ่ง ตึงสอง ป้อแม่ก็ลงจากรถไป ป่อยหื้อเฮาอาศัยรถไปลำพังในก๋านเดินทาง เวลาผ่านไปผ่านไปก็จะมีผู้โดยสารคนอื่นๆ ขึ้นมาเรื่อยๆ ขึ้นลงขึ้นลงสลับกั๋นไปอย่างอั้นน่ะ นะ หลายคนจะเป๋นคนตี้เฮาฮักเฮาผูกพัน เป๋นปี้เป๋นน้อง เป๋นญาติ เป๋นเปื้อน เป๋นลูก เป๋นหลาน นะ แม้กระทั่งเป๋นตี้ฮักในชีวิตเฮา หลายคนก็ลงรถไฟไปก๋างตาง ละทิ้งไว้แต่ความทรงจ๋ำอ้างว้าง ละทิ้งไว้แต่ความคิดถึงโหยหาอาลัย หลายคนจากไปอย่างตี้เฮาบ่ตันได้สังเกต เขาลุกจากตี้นั่ง แล้วก็ลงจากรถไปแล้ว เฮายังบ่ตันได้หันก็มี บางทีเฮาหลับสะดุ้งตื่นเก้าอี้ว่าง ก๋านเดินทางโดยรถไฟชีวิตขบวนนี้ มันก็เต๋มไปด้วยความจุ่มจื้น เสียงหัวเราะ เสียงร้องไห้ ดีใจ๋เสียใจ๋ สมหวังผิดหวัง เต๋มไปด้วยกำสวัสดี กำอำลา กำอวยพร มีหั้นหมด รถไฟชีวิตนี่ ญาติโยมต้านตังหลาย ก๋านเดินทางตี้ดีตี้สุด คือก๋านได้จ้วยเหลือ ก๋านได้หื้อความเมตต๋า ก๋านได้หื้อความฮัก ก๋านได้หื้อความสัมพันธ์อันดีกับเปื้อนผู้ร่วมเดินทางทุกคน ขณะตี้เฮาเดินทางฮ่วมกั๋นเนี่ย บนโลกใบเนี้ย หื้อเมินก็ต้องจากกั๋นไปหมดละ เขาก็ยังบ่ปรารถนาดีต่อกั๋น มีมิตรไมตรีตี้ดีต่อกั๋น นะ หื้อทำเอาจ๋นแน่ใจ๋ว่า ทำหื้อดีตี้สุดนะ เปื้อหื้อก๋านเดินทางของหมู่เฮา แล้วก็เปื้อนร่วมเดินทางเฮาเนี่ย มีความราบรื่นสะดวกสบาย ความน่าพิศวงของก๋านเดินทางอันวิเศษยอดเยี่ยมก็คือ ตั๋วเฮาก็บ่ฮู้ล่วงหน้าว่าเฮาจะต้อง ลงจากรถไฟขบวนนี้ตี้สถานีไหนนะ ญาติโยม ฉะนั้นเฮาจะต้องมีชีวิตตี้ดีตี้เหมาะสม นะ ตั๋วเฮาฮู้จักลืม ฮู้จักหื้ออภัย นะ หื้อสิ่งตี้ดีตี้สุด ตี้เฮามีแก่คนรอบข้าง สำคัญตี้สุดก็คือว่า เฮาควรเริ่มทำละ เฮาจะต้องเริ่มกึ๊ดเริ่มทำละ เพราะเมื่อเถิงเวลาตี้คิวเฮาต้องลุกจากตี้นั่น เฮาจะได้บ่ทิ้งความทรงจ๋ำอันบ่ดีไว้ เฮาจะต้องละความทรงจ๋ำอันตี้ดีไว้ หื้อกับผู้คน หื้อกับโลก ตี้ต้องเดินทางโดยสารรถไฟชีวิตนี้ในขบวนต่อไป ขอบคุณ ขอบคุณ นะ ทุกคนตี้มาโดยสารรถไฟขบวนนี้ ขบวนรถไฟชีวิตตี้ฮ่วมเดินทางเนี่ย เดินทางมาพานพบ มาพบเจอ เนี่ย ปะกับความจุ่มจื้น ความภิรมย์จมจื้นในก๋านเดินทางรถไฟสายชีวิต ตี้ครั้งนึ่ง ช่วงเวลานึ่ง สถานที่ใดสถานที่นึ่ง เฮามีโอกาสได้เดินทาง นะ ศรัทธาญาติโยม ก็ขอหื้อได้เยียะได้ทำ หื้อได้ปฏิบัติ หื้อดีตี้สุด นะ หื้อประพฤติปฏิบัติได้ดีตี้สุด เนาะ ตี้จริงแล้ว จะสุขจะตุ๊กข์นี่ มันบ่ได้เกิดจากใผทำหื้อ บ่ได้เกิดจากปัจจัยภายนอก แต่เกิดจากก๋านกระทบตางอายตนะ คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ปัจจัยภายนอกมันเป๋นตั๋วแปรบ่ได้ ปัจจัยภายในก็คือตั๋วสติ สตินี่เป๋นตั๋วสาเหตุใหญ่ ถ้าสติบ่แข็งแรง บ่ว่าจะอยู่ในสถานะใด เป๋นใผมาจากไหน ก็มีความตุ๊กข์ได้ทั้งนั้นน่ะ เมื่อสติแข็งแรง เฮาก็จะหันก๋านทำงานของอายตนะ หน้าตี้ของมัน ต๋าก็คือดูอย่างเดียว บ่ต้องเอามาปรุงต่อ หูก็มีหน้าตี้ได้ยินอย่างเดียว บ่ต้องเอาไปปรุงแต่งต่อ เฮาหันก๋านทำงานอย่างอี้แล้ว เฮาก็บ่เอาจิตไปเสวยอารมณ์นั้นน่ะ ละเหีย มันจบตี้หั้นแล้ว ตี้เฮาเป๋นตุ๊กข์ เพราะว่าเฮาเอามาปรุงต่อ เฮาเอามาเก็บ ก็เลยเป๋นเหตุของตึงสุขตึงตุ๊กข์อะ เฮ้อ นะ ญาติโยมตังหลาย ความเป๋นเฮาเป๋นเขานี่ มันเป๋นก๋านปรุงแต่งของจิต ตี้จริงแล้วนี่ ตั๋วเฮาบ่มีนะ ตั๋วเฮานี่มันบ่มี มันมีไหนบ่ฮู้ ถามว่าตั๋วเฮามีไหนอะ แข้งกา ขากา หูกา ต๋ากา อะหยังพ่องตี้เป๋นตั๋วเฮา ถ้าแยกส่วนออกไปอะ เวลาครูบาอาจ๋ารย์ว่า เฮาเอาถุงมาแก่นนึ่ง แล้วก็เอาข้าวโพดใส่ เอาข้าวใส่ เอาถั่วใส่ เอาถั่วก็มีถั่วแหมหลายประเภท เอามารวมกั๋นหั้น อันนี้เฮาฮ้องว่าถุงอะหยัง ถุงถั่ว ถุงข้าว อี้เนาะ ในเวลาเฮาเทลงไป เฮาถอกออกไป เฮาแยกออกไปล่ะ มันเป๋นส่วนเป๋นส่วน มันบ่มีถุงแล้วอะ มันบ่มีกำว่าถุงถั่ว ถุงข้าวแล้ว เนี่ย ศรัทธาญาติโยม กำว่าตั๋วเฮานี่มันบ่มี มันเป๋นสิ่งตี้เฮาทดสอบผ่อลอ เหมือนกับรถยนต์คันนึ่งเนี่ย เวลาเฮาไปจับตี้ล้อก็ดี เครื่องยนต์ก็ดี บ่ ประตู๋ก็ดี ตั๋วถังก็ดี ถ้าเฮาไปแยกส่วนอย่างอี้ ความเป๋นรถยนต์มันก็บ่มี อันนี้มันเป๋นเครื่องยนต์ อันนี้มันเป๋นล้อ อันนี้เป๋นตั๋วถัง ความเป๋นรถยนต์มันบ่มีแล้ว เมื่อเฮาฝึกสติพิจารณาละเอียดแยบคาย ความกึ๊ดก็ดี จิตก็ดี ถ้าเฮาพิจารณาไป ความเป๋นตั๋วต๋นมันก็หมดไป เมื่อความเป๋นตั๋วต๋นหมดไป ความยึดมั่นถือมั่นมันก็มีแล้ว เฮาตังหลายเกิดมา นับร้อย นับปัน นับล้านล้านจาติ จ๋ำนวนนับบ่ถ้วนน่ะ เฮาเกยเกิดเป๋นคนตุ๊กข์ เกยเกิดเป๋นคนรวย เกยเกิดเป๋นคนบ่ฮู้ เกยเกิดเป๋นคนฮู้ เป๋นพระเป๋นโยม เป๋นคนโง่ เป๋นคนฉลาด เป๋นคนรูปงาม รูปพิก๋าน เป๋นป้อจาย เป๋นแม่ญิง เป๋นโจ๋ร เป๋นนักบุญ เป๋นสัตว์เดรัจฉาน เกยไปอยู่นรก เป๋นเปรตอสุรกาย เป๋นเตวดา อะหยังมามากมาย เกยมา นะ ฉะนั้นถ้าจาตินี้เฮาเกิดมาเนี่ยมันดี ได้เกิดมาเป๋นมนุษย์ ก็บ่ได้แปลว่าจาติหน้าจะดีนะ จาตินี้เป๋นเศรษฐี จาติหน้าอาจจะเป๋นยาจก จาตินี้เป๋นเศรษฐี จาติหน้าอาจจะตกนรกก็ได้ จาตินี้เป๋นสัตว์เดรัจฉาน จาติหน้าอาจจะได้เกิดเป๋นมนุษย์อยู่ในตระกูลสูงอี้ก็ได้ ตราบใดตี้เฮายังเวียนว่ายต๋ายเกิดเนี่ย ศรัทธาญาติโยม จะไปลำพองใจ๋ จะไปย่ามใจ๋ นะ ญาติโยม ก๋านเกิดเป๋นมนุษย์นั่นน่ะ ประเสริฐแล้ว นะ เพราะตี้แต๊จริงมันมีใผดีกว่าใผ กู้คนล้วนอยู่ในตี้เสี่ยงเหมือนกั๋น นะ ศรัทธาญาติโยม จีวิตตี้เฮาหันอยู่ตึงวันนี้ มันเป๋นอยู่ชั่วคราวบ่ได้หรอก มันชั่วคราวบ่ได้นะ มันบ่ใจ้เมินนะ เฮาอยู่บนโลกนี้นะ 30,000 กว่าวันน่ะ เอ้า เนาะ 30,000 กว่าวันต่ออันน่ะ ถ้าโดยเฉลี่ยอายุ 70 นี่นะ นะ ญาติโยม อันนั้นก็ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ เฮาตังหลายกู้คนตี้เฮาหันป้อหันแม่ปี้น้องญาติเปื้อนฝูงของเฮา ตึงคนฮู้จักคนบ่ฮู้จัก นะ ตลอดก๋านเวียนว่ายแต่เกิดบ่มีใผตี้บ่ฮู้จักกั๋น บ่มีใผตี้บ่เกี่ยวข้องกั๋น ตราบใดตี้เฮายังมีก๋านเวียนว่ายแต่เกิด ตึงเขาตึงเฮา จะต้องปะกั๋นบ่ฐานะใดก็ฐานะนึ่ง ทำดีกับเขาตั้งแต่บ่าเดี่ยวนี้ จะปบกั๋นในเส้นทางตี้ดี นะ ถ้าเฮาทำร้ายเขาในวันนี้ ก็จะต้องมาจองเวรจองกรรมกั๋นต่อไป บ่มีตี้สิ้นสุด กำว่าเปื้อนฮ่วมตุ๊กข์เกิดแก่เจ็บต๋าย ก็เลยเป๋นกำสำคัญ สำคัญตี้เฮาเอาไว้กึ๊ด บ่ใจ้ฟังบ่ดาย ลองกึ๊ดหื้อมันเลิกๆ เน่อ โอ้ กู้คนล้วนแต่เป๋นเปื้อนเกิดแก่เจ็บต๋ายทั้งนั้น ญาติโยม มันสำคัญนะ เฮากึ๊ดไว้หลายเต้า เฮาผ่อคนอื่นหื้อเหมือนคนครอบครัวของเฮา อันนี้คือหนตางตี้ดีตี้สุด เมื่อก๋านเวียนว่ายต๋ายเกิดมีจริง ก๋านตี้เฮาจะมาจัดก๋านชีวิตของเฮาตี้เหลืออยู่ เฮาจะต้องมาบริหารจัดก๋านชีวิตของเฮาหื้อมันดีอะ เฮาบ่เน้นหนักในจาติใดจาตินึ่ง จาตินี้บางทีมันก็ธรรมดาต้องกิ๋นต้องใจ๊ จาติหน้าก็ต้องเผื่อเหลือเผื่อขาด กิจกรรมบางอย่างอาจจะส่งผลดีตี้สุดในจาตินี้ แต่จาติหน้าอาจจะทำหื้อเฮาบ่เหลืออะหยังเลย แม้แต่อัตภาพของความเป๋นมนุษย์ก็ได้นะ ฉะนั้น ในตึงวันตึงวันนี่ เฮาจะต้องถามตั๋วเก่าว่า วันนี้เฮาเกียมเสบียงไว้แล้วกา เกียมเสบียงไว้เลี้ยงตั๋วเก่าจาติหน้าแล้วกา เวลาตี้เฮาหันใผอยู่ซื่อหน้าเฮานี่ มันก็เป๋นเพียงปัจจุบัน วินาทีต่อวินาที อย่างตะกี้นี่เข้ารายก๋านบ่าย 3 โมง 4 โมง อันเดี๋ยวนี้ค้างแหมเกิ่งชั่วโมงก็หมดแล้ว มันเคลื่อนไปโวย บ่มีใผสามารถนำช่วงเวลานั้นปิ๊กมาซ้ำได้แหม นะ ศรัทธาญาติโยม หื้อจ๋ำไว้ว่าชีวิตคือเรื่องตี้มันมาใหม่ติ๊กๆ นะ ตั๋วเฮามีอยู่ปัจจุบัน ก๋านอยู่กับปัจจุบันนี่ นะ จะทำหื้อชีวิตเฮาดีขึ้น จะไปจ๋มปักกับอดีต จะไปกังวลกับอนาคต เป้าหมายของก๋านเกิดเป๋นมนุษย์คืออะหยัง บางคนบอกว่าฉันเกิดมาเปื้อมีความสุขสบาย บางคนบอกว่าฉันเกิดมาเปื้อสร้างสิ่งตี้ดีงามไว้กับโลก บางคนบอกว่าฉันเกิดมาเปื้อคนตี้ฉันฮัก อันนั้นก็เป๋นสิ่งตี้กึ๊ดไปต๋ามเรื่อง ต๋ามตี้ตั๋วเองกึ๊ด ต๋ามสติปัญญาแต่ละคนตี้จะมีเป้าหมายชีวิตแตกต่างกั๋น แต่สำหรับพระพุทธศาสนานั้น องค์พระสัมมาสัมพุทธเจ้า เปิ้นได้วางเป้าหมายหื้อกับคน เป้าหมายของมนุษย์เฮา ก๋านเกิดเป๋นมนุษย์ เป้าหมายคือดับกิเลสนะ แต่ตึงวันตึงวันนี่ เฮาเกิดมาเฮาเพิ่มกิเลสเฮานะ อยากได้อยากมีอยากเป๋น บ่ได้มันเบาบางเลย ตี้ประหัตประหารกั๋น ชิงดีชิงเด่นกั๋น ขัดแย้งกั๋น ทำลายกั๋น เพราะหยัง เพราะเพิ่มกิเลสทั้งนั้น นะ แต่มันเป้าหมายอันนี้นี่ คือก๋านทำตี้สุดแห่งตุ๊กข์หื้อแจ้ง คือก๋านดับตุ๊กข์ แต่เฮาถูกอวิชชามันครอบงำอะ มันก็เลยเป๋นเหตุหื้อเวียนว่ายต๋ายเกิดตลอดไป ศรัทธาญาติโยม ขอหื้อเจื้อเต๊อะว่าเฮาเกยตั้งเป้าหมายของชีวิตมาแล้วนับบ่ถ้วน ขอหื้อเจื้อเต๊อะว่ากู้เป้าหมาย กู้ความปรารถนา กู้ความสำเร็จ ทุกความอยากมี อยากได้ อยากเป๋น ทุกคนล้วนเกยบรรลุมาแล้วก่อนหน้านี้ ค้างอย่างเดียว ตี้เฮายังไปบ่เถิง แน่ ตี้เฮายังบ่เกยเข้าเถิงเป้าหมาย ตี้เฮายังบ่เกยบรรลุได้ นะ คือเป้าหมายแห่งก๋านบ่เกิด เป้าหมายแห่งก๋านบ่ต๋าย เนี่ย ฉะนั้นแล้วถ้าจาตินี้เฮายังมีชีวิตอยู่ ถ้าเฮายังตั้งเป้าหมายแบบเก่าๆ เดิมๆ ซ้ำๆ เหมือนตี้เฮาเกยตั้งไว้ ชีวิตของเฮามันก็บ่ต่างกับนิยายน้ำเน่าตี้นำเอามาเล่าซ้ำๆ เปลี่ยนเพียงจื้อ หน้าต๋า เสื้อผ้าหน้าผม แต่ก็ยังวนเวียนอยู่กับอันเก่าๆ นะ อย่างอี้แล้วก๋านเกิดมาในความเป๋นคนของเฮา มันก็หมดก้า ทีนี้เฮาลองพิจารณาผ่อ พิจารณาดีๆ กึ๊ดหื้อเลิกๆ หน้อยว่า อัตภาพความเป๋นมนุษย์เนี่ย มันเป๋นสิ่งตี้ล้ำค่าตี้สุด ตึงวันนี้เฮาก่ำลังใจ๊สิ่งตี้ล้ำค่าตี้สุดนี่ ไปเซาะแสวงหาสิ่งใดอะ กิ๋นเล่นเนี่ย มันเถิงตี้นี้มันก็มีเบื่อมีหน่าย ศรัทธาญาติโยม เฮาไปเซาะหาแสวงหาสิ่งใด ฮะ เนาะ ญาติโยม เฮาเซาะหาอะหยัง โอ้ ผ่อเวลาแล้ว ตี้จริงก็บ่อยากจะลา แต่เวลาเป๋นตั๋วก๋ำหนดเนาะ จะอู้คนเดียวเน่อก็ล่วงเลยนะ ญาติโยมจะเบื่อ อู้ธรรมะมากไปนะ อู้ธรรมะนักเกิน เดี๋ยวญาติโยมก็จะไล่สถานีหายไปอะนะ ก็มอกปอหื้อปอดี หอมปากหอมคอ ก็อนุโมทนาเหียก่อนเนาะ ญาติโยมเดินทางมาได้ก๋างเดือนแล้ว ก็จะกล่าวอนุโมทนากับศรัทธาตี้เปิ้นอุปถัมภ์รายก๋าน ต้นเดือนก๋างเดือนอี้ก็แล้วกั๋นเนาะ เปื้อจะทำหื้อเปิ้นได้เกิดปีติ แล้วก็ผู้อื่นต้านอื่นก็อนุโมทนาบุญฮ่วมตวยเนาะ อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมารา วงแหวน แม่ครูเกษณี ชัยเทพ แม่ครูจงรัก นาวาจักร แม่สุธาทิพย์ สุธาสินี แม่สุธาทิพย์นี่นะ อันเดียวกั๋น ขมไพลี แล้วก็โยมกนกพิษ ชัยนา นะ แล้วก็แม่สรินทิพย์ บุญเลิศ นะ ก็ขออนุโมทนาตวย ต้านตี้กล่าวมานี่ เปิ้นได้ตั้งใจ๋อุปถัมภ์รายก๋านทุกเดือนเนาะ อินเทอร์เน็ตกาหยังกาอะกะ โอ้ หนักเหมือนกั๋นเนาะ อินเทอร์เน็ต เดือนแล้วนี่เกือบตัดไปละ เกือบหายไป เกือบบ่ได้ยินนะ ก็ต้องขอบคุณตวย แล้วก็รายปลีกย่อยแหมก็ก้อยอ่านมันพูกมาเจ๊าเนาะ เพราะว่าสถานีตังใต้นี่เปิ้นบ่ฮับสัญญาณ แล้วก็เดือนหน้านี่ก็จะได้เปิดเพิ่มตี้ห้วยตองสักบ่าย 3 ค่าไฟก็เพิ่มขึ้นมาเนาะ ก็เตื้อนี้จะเปิด 6 โมงแลง ศรัทธาตังสายใต้เปิ้นเรียกร้องบ่ได้ยิน เพราะว่าหลายสถานีปิดไปละ ปิดไปก็เพราะว่าเปิ้นบ่ดำเนินก๋านต่อ เปิ้นบ่ทำต่อ สถานีก็ต้องปิดไปโดยปริยาย เมื่อเปิ้นบ่ทำต่อนะ บ่ได้ต่อใบอนุญาต บ่ได้ต่อสัญญา สถานีก็ปิดไปโดยปริยาย หลายสถานีนะ ญาติโยม แต่สถานีสาธารณะ สถานีตังวัดก็ยังฮักษาหื้อมั่นคงไปอย่างนี้ อยู่ตวยกั๋นไปอย่างนี้ อย่างใดนั้นก็อยู่ตี้ผู้อำนวยก๋านเนาะ ผู้อำนวยก๋านสถานี ใจ๋เปิ้นฮักเปิ้นหุมก็ยังว่าน่ะ เฮานั่งอู้อยู่นี่นี่เผยแผ่ไปเถิงศรัทธา เป้าหมายคือตั๋วผู้ฟังปู้นเนาะ มันบ่ได้กึ๊ดอย่างอื่นนะ โอ้ นั่งอู้เผยแผ่ธรรมะ เสียงธรรมะไปเถิงศรัทธา เวลาเปิ้นฟังแล้ว โอ้ เปิ้นม่วนอกม่วนใจ๋ เฮาก็ได้บุญตวยกั๋น สถานีเปิ้นก็ได้บุญตวย จาใดนั้นก็อุปถัมภ์สถานีตี้ต้านฟังนี่ตวย บ่ว่าจะเป๋นเมืองฝาง บ่ว่าจะเป๋นวัดหนองก๋าย บ่ว่าจะเป๋นตังฝายหิน บ่ว่าจะเป๋นตังวัดบุญญาวาส ตังวิทยาลัยสงฆ์นครลำปางเนี่ย อุปถัมภ์ตวยเน่อ จะไปฟังบ่ดาย ก๋านไฟฟ้าเปิ้นบ่เอา สถาสพีเปิ้นบ่เอา เวลาเฮาจะไปจ่ายนี่ต้องเอาสตางค์ไปจ่าย บ่ใจ้เอายถาสพีไปจ่าย ก๋านไฟฟ้าเปิ้นบ่เอา ยถาสพีเนี่ย นะ ก็ต้องศรัทธาเขาอยู่ตังแม่แตงก็ไปทำบุญ ทำบุญตี้วัดหนองก๋าย ตี้ต้านอาจ๋ารย์ประเสริฐเปิ้นทำหลายอย่าง โครงก๋านเปิ้นมีนัก พระศรีวลีกา เข้าปริวาสกา โอ้ โครงก๋านเปิ้นนัก วัดหนองก๋ายนี่ เปิ้นตั้งปฏิปทา เปิ้นตั้งอุดมก๋ารณ์ไว้แน่วแน่ จ้วยกั๋นสืบต่อ สืบสานงานพระศาสนาเนาะ เอาแล้ว อาตมาก็หันว่าปอสมควรเวลา ต่อไปนี้จะเปิดโอกาสหื้อญาติโยมได้โทรศัพท์มา ใผจะอู้จะจ๋า จะสนทนา จะถามปัญหา ก็ขอเจริญปอนเน่อ โทรมา ตี้หมายเลขนี้ 0998366322 โทรมาแล้วก็แจ้งว่าฟังสถานีไหนตวยเน่อ ฟังคลื่นใด พิกัดอยู่ตี้ไหน โทรมาแจ้งผลก๋านฮับฟังกา หื้อก๋ำลังใจ๋กา ถามปัญหากา โทรมารายงานผลก๋านฮับฟังก็ได้ ก็ว่าอู้อยู่คนเดียวต๋นเดียวบ่ฮู้นี่ ตึงคนเก่าคนใหม่เน่อ คนเก่าคนดั้งเดิมก็จะว่า โอ้ หื้อคนใหม่พ่อง คนใหม่ก็กดบ่ตัน บางทีก็เลยบ่ได้ฮู้ว่าใผโทร ฮู้ว่าใผฟังพ่องเยียะ เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู โทรจาก แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปาง ไร่ศิลาทอง ลำปาง ฟังบุญญาวาส เจ้า ฟังบุญญาวาส ชัดเจนดีเนาะ เสียงชัดเจนดีเจ้า ชัดเจนดีเจ้า อนุโมทนา เจ้า เจ้า ไหว้สาเจ้า 0998366322 เจริญพร นมัสการเจ้า โทรจากไหน จากลำปางเจ้า ลำปาง ฟังคือสถานีวิทยุ บุญญาวาสเนาะ เจ้า ฟังตลอด อุ้ยอยู่ในเมืองกา อยู่อำเภอเมืองเนี่ย อยู่ตี้วัดเจดีย์ซาวเนี่ยเจ้า โอ้ เจดีย์ซาวเนาะ เจ้า ฟังชัดเจนดีเนาะ เจนดีเจ้า เออ ติดต๋ามตลอดเน่อ ติดต๋ามตลอดอะ ก็เดี๋ยว 6 โมงนี่ก็อาจ๋ารย์นพดล วัดบรรพตสถิต ก็เดี๋ยว 6 โมงนะ เจ้า ม่วนเนาะอุ้ยเนาะ เจ้า ม่วน สุขอกสุขใจ๋เนาะ เป๋นฮ้องอุ้ยแหละ เออ อายุเต้าใดอะ 50 ป๋ายเจ้า อ๋อ ก็เป๋นอุ้ยได้แล้วกะ บ่มีอุ้ยเจ้า ฮะ มีหลานด้วยกะ มี มีแล้วอะ ก็มีหลานก็ต้องเป๋นอุ้ย อาตมา 40 ป๋าย เณรยังฮ้องตุ๊ลุงตุ๊ลุงล่ะ เณรหลู่ดูล่อน ฮ้องตุ๊ลุงตุ๊ลุง อ้าว โมทนา เจ้า กราบนมัสการ อ๋อ หื้อฮ้องอุ้ยลู่ ยอมเฒ่าดิ 0998366322 เขียนไว้ เจริญพร ติดแล้ว ฟังสถานีพระพุทธบาทอุดมเจ้า โทรจากไหน บ้านแม่อายเจ้า แม่อาย พระบาทอุดม เมินแล้วบ่ได้ยินตังปุ้นโทร เจ้า ได้ยินถี่ก่อ ได้ยินชัดเจน ชัดเจนดีเนาะ เจ้า ติดต๋ามเวลาใดพ่อง ทุกเวลาเลยเจ้า ทุกเวลาทุกต๋นกะ ทุกต๋นทุกเวลาเจ้า ทุกต๋นทุกเวลา เจ้า ขอบคุณเน่อ เข้ามามันภายใน ท่านภายในใช่ไหมเจ้า ฮะ จากแม่อายมาแหม 8 กิโล 9 โล อ๋อ จากแม่อายแหม 8-9 กิโลก่อน เจ้า ดีก่ะ สถานีไปเถิงปุ้นก็ม่วนอะเนาะ เจ้า ขอบคุณเจ้า ขอบคุณเน่อ เจ้า บ่ได้จะเป๋นโลมาเจ้า สาธุ 16 17 เปิ้นก็งานเตียนม่อนปิ่น เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู วิวัฒนวิกรมเจ้า อันนี้โทรจากตี้ไหน จากแม่ห้วยเงินดอยสะเก็ดเจ้า เออ แม่ห้วยเงินฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังตลอดนะเจ้า เมินแล้วบ่ได้ยิน ฟังตลอดนะเจ้า ขอบคุณเน่อ เจ้า ยูทูบก็ดูนะเจ้า โอ้ เก่งลูกได้ เจ้า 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 กราบไหว้สานะเจ้า อยู่ดีมีสุข อันนี้ เจ้า แม่ห้วยเงิน เด็ดสะกอย ดอยสะเก็ด เจริญพร สาธุเจ้า กราบไหว้สาเจ้า โทรจาก แม่อินทนิลศรีทิม แม่สูนน้อยเลยเจ้า อ๋อ แม่สูนน้อย อยากจะ ให้ถามต้านน่ะ ให้ถามต้านว่าอัน วันนั้นน่ะ อันใส่บาตรเมื่อเจ๊าเนาะ ต๋อนตี้ใส่บาตรนั้น เฮาก็บ่หันใบโพธิ์เตื้อ แล้วบ่ากองสัก 9 โมงเนี่ย เฮาออกบ้านไป โอ้ ไปหันใบโพธิ์แบบสมบูรณ์เลยอะ อัน ในระยะ 500 เมตร 600 เมตร แบบ แต่มันนี้มันมีต้นโพธิ์อยู่สักอย่างนะ แล้วเฮาก็หันใบโพธิ์แบบสมบูรณ์เลยอะ ตี้ไหนอะ แล้วก็วันนั้น วันนั้นตี้นิมนต์พระ ได้ใส่บาตร พระเปิ้นมากุมบาตร แล้วเฮาก็ใส่บาตร แล้วก็ได้ทำบุญถวาย อันโรงทานข้าวสารอาหารแห้งตี้บ้าน แล้วก็นิมนต์เปิ้นมาฮับเดียวกั๋น แล้วเฮาก็เอาไปแจกเปิ้น แล้วก็ขวายมาก็ไปหันใบโพธิ์แบบสมบูรณ์เลยอะ แล้วมันจะเป๋นอย่างใดพ่องกะต้าน เอาใบไม้มันปิวมาน่ะกะแม่ มันระยะ 500-600 เมตรนี่มันบ่มีใบโพธิ์อะ ขนาดวัดก็ตึงมี อาจจะติด มันมีเลย ตุ๊เจ้ามาติดรถติดหยังเปิ้นมาก็ดีนะกะเนาะ เก็บไว้ เจ้า ไว้สาเหีย เออ แม่ก็เก็บเอาเข้ามาเนี่ยนะ โอ้ ว่า โอ้ ต๋อนตี้ไปกำหา โอ้ ใบโพธิ์รุ่น ขนคิงลุกเงียบเงียบ สองเตื้อ ดีแล้ว สามเตื้อ ดีแล้ว อนุโมทนา เจ้า เจ้า สาธุ มันเป๋นอย่างใด สาธุ มันก็เป๋นใบไม้ เจ้า มันเป๋นใบไม้ ถ้าเฮากึ๊ดเถิงเอาเป๋นมงคลก็เก็บไว้เหีย เป๋นใบไม้ก็ใบไม้ทั่วไป เจริญพร นมัสก๋านเจ้าพระครู ว่าจะได้ยายพร มันได้ มันฝนบ่ตก มันลมอะ บดๆ มืดๆ บ่ได้ มันบ่บด มันก็แดด แดด แดด ตัวนั้น ลมอะ มันแดดแท้ๆ ละ แล้วก็ลมอะ ให้มันตกสักห่าใหญ่ๆ เอาละนะ ห่าใหญ่ๆ หันละ แล้วลมบ่มีอ๋อ เออ มีลมบ่มีบ่เห็บอี้เนาะ แล้วบ่มีลมบ่เห็บนะ มันห้ามฟ้าห้ามฝนนี่มันบ่ได้นะ ยายพร เจ้า เออ มันจะมาก็มา พอจะมาอย่างใดก็มา เตรียมฮับไว้ อ๋อ พระครูอยู่ดีสบายเด้อ เออ ขอบคุณเน้อ ขออนุโมทนา เออ เออ ขอบคุณยายพร อยู่เดี๋ยว 120 อะ ปอดโต้ เอา 120 กะ นี่ยังไง 82 นี่ เออ เดี๋ยวนี้นะ เจ้า เออ เต้ากั๋นนะกะ เต้ายายพรนะกะ ก็ที่นี่เนาะ เออ โทรไปก็ว่าโทรมาหาอันอวยพรก็บ่ดีช่วยอะ เออ นี่นะ บุญก้ำบุญจู วันพูกตุ๊ลุงยองก็ออกแล้วกะ เจ้า ก็ได้ยินสองเตื้อสามเตื้อแล้วหรอ เออ อยู่ดีมีสุขเน้อ บุญก็มาได้พอโดนหรอ เออ 6 โมงกะ 6 โมงแลงกะ เดี๋ยวน่ะกะ ฟังแล้ว เมื่อคืน ได้ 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 เมื่อคืนก็ฟัง คืนรุ่ง เออ ดีแล้ว ดีแล้ว เมื่อคืนตุ๊เจ้าลำปางอะ เจ้าปูนว่ะ โต้ ม่วน เดี๋ยวเลี้ยงปลาเป้า เนาะ ดูต่างฟังเนาะ เดี๋ยวฟังธรรมะธรรมโมเนี่ยนะ เออ เออ จ้างเลยฟังได้อะ เออ ไปวัดก็ยากไปเนาะ มัน ฟังวิทยุเอา ไปวัดยาก วัดยากก็ฟังวิทยุเอากะ เจ้า บุญก้ำบุญจู มันก็ได้ไปชกอะ เออ ก๋านสะปะแต่ อยู่ดีมีสุขเน้อ เจ้า ยายพร ร้องวัวแดง เจริญพร เมืองแป้เจ้า เมืองแป้ เจ้า อำเภอหยัง ช่วงนี้บ่มีเวลาว่างเลยล่ะ อำเภอหยัง เมืองแป้ เออ เมืองแป้ อำเภอเมือง บ้านวังหงส์ อ๋อ เมืองแป้ ฟังชัดดีกา ชัดเจนดี ฟังในเฟซบุ๊กอะ เออ ดีกา โอ้ อันนี้ เจ้า เปิ้นเข้าใจ๋นี่ ถานีนี่เขาบ่ฮับไง อันนี้เพิ่นได้รู้นี้มาเจ้านี่ มาวัน ก็เอาฮับเมื่อคืน ก็ฟังเมื่อคืนเนาะกะ เออ ฟังก็เมื่อคืนน่ะ ฟังทุกลูกทุกต๋นน่ะ เออ เออ เจ้า ดีแล้ว เจ้า โจคดีเน่อ เออ บ่ได้มาก็ฟังคนอื่นไป ทำใจ๋ได้เจ้า เจ้า อยู่ดีมีสุข เมืองแป้ โอ้ ไปไขว่เหมือนกั๋นเนาะ แป้ น่าน เมื่อคืนก็นักเน่อ เมื่อคืนนี่ 27 สถานี ไปแผวแป้แผวน่านปู้นน่ะ 0998366322 เจริญพร กราบไหว้สาท่านพระครูเจ้า อ้าว โทรจากไหน แม่ สุกุล จันทุรา หนองล่อง ลำปางเจ้า แม่ศรีกุล ลำปาง เจ้า ชัดเจนดีเจ้า สถานีบุญญาวาสเจ้า บุญญาวาส เอา ว่าไปเรื่อยๆ เจ้า ว่าไป เจ้า จะอู้หยังไปติ๊กๆ ว่าได้ อู้ได้เวลาปะเลอะ เจ้า เอา โมทนา จะอู้มันหยังเจ้า สาธุ เจริญพร นมัสการเจ้า โทรจากตี้ไหน โทรมาจากลำปางเจ้า โรงไฟฟ้าแม่เมาะของสถาบันธรรมาภิวัฒน์เจ้า อ๋อ ไปอยู่ปู๊นก่อน เจ้า ไปอยู่เจอพระอาจารย์สาธิตอะเจ้า แล้วฟังสถานีก็ว่าฟังตางเฟซบุ๊ก ฟังสถานีบุญญาวาสเจ้า บุญญาวาสไปเถิงแม่เมาะปู๊นก่อนกา เจ้า อ๋อ ได้ยินชัดก่อนน่ะ ชัดเจ้า ได้ต่อเสาขึ้นก่อ บ่ได้ต่อเจ้า อ๋อ เปิดเสาแขวนไว้กับเสานี่ก็ฟังตลอดเลยเจ้า เออ เออ ดีก่าเนาะ เจ้า งานก็อันเรียบร้อยราบรื่นไปด้วยดีเนาะ เจ้า โอ้ บ่าเดี่ยวนี้เปิ้นก่ำลังจะสร้างธาตุอะเจ้า น่ะ วันตี้ 15 ว่าจะไปก็เติกก๋านเหีย บ่ได้ไปสักกำอะ เจ้า อยู่ดีมีสุข เจ้า แม่เมาะ นมัสการเจ้า แม่เมาะลำปาง เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน ดอนชัยป่าแดดนะเจ้า เออ โอ้โห ฟัง เมินล่ำได้ยินเนี่ยเนาะ เจ้า โยมแม่นวลนะเจ้า แม่นวลเนาะ เจ้า ป่าแดด ฟังวัดป่าหินเจ้า ฟังสถานีวัดป่าหินนะเจ้า ชัดเจนดีเจ้า ป่าหินตังปู๊นยังชัดเหมือนเดิมอยู่เนาะแม่เนาะ เหมือนเดิมเจ้า เออ ดีละ อนุโมทนา ชัด เจนเจ้า สาธุ สาธุเจ้า เออ โทรมาอี้พ่องกะ จะได้ฮู้ความเคลื่อนไหว เจริญพร กราบนมัสการเจ้า แม่ฟังจากศรีโพธารามนะเจ้า ศรีโพธาราม เจ้า แม่สุแก้ว คำอ้วนนะเจ้า แม่สุแก้วกะ เจ้า คำอ้วนอี้เนาะ เจ้า เออ ฟังตลอดเลย กู้ต๋นกู้องค์เลย โอ้ แม่เปิดไว้ ดีนะ ตั้ง เออ เข้านอนปุ๊บ 8 โมงแม่ก็เปิดละไว้ 104 เจ้า เปิดละไว้ ฟังเลยเจ้า ติดต๋าม เจ้า เปิดละไว้ ติดต๋าม เจ้า 104 นี่เนาะ เจ้า ท่านอาจารย์เป๋นท่านนั้น อะหยังก็ พนมก็ อะหยังก็ เดี๋ยวก่อน ท่านตุ๊ลุงเชียบเปิ้นบ่เตศน์อะกะเจ้า เออ เปิ้นบ่ค่อยสบายอะ เปิ้นอาพาธ อ๋อ เปิ้นอาพาธ โอ้ บ่สะดวก เจ้า เสียงก็บ่ดี ไปโฮงยา 3 วันดี 4 วันไข้ อ๋อ เออ เปิ้นบ่สบายเน่อ เจ้า เออ แม่ก็ แม่จะว่าจะถามใผ แม่บ่ถาม อายุนักแล้ว แม่ 60 เจ้า ป๋ายแล้ว เจ้า เออ อ๋อ 60 ป๋าย หื้อเจ้ากับแม่นี่ก็ เออ เออ ค่ะ เนาะ โมทนา ร่างก๋ายเปิ้นบ่ไหวเน่อ เจ้า จะมาทำวัตรก็บ่ไหวอะ เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน แม่บุญนาค ลำปางเจ้า แม่บุญนาค ชัยธนู อ๋อ บ้านประตู๋หมาก ใก้ๆ วัดพระแก้วดอนเต้านี่เจ้า โอ้ ติดต๋ามตลอดเนาะ ติดต๋ามตลอดอะเจ้า ตี 3 ก็ฟังแล้ว ตี 3 ก็ลุกแล้วเนาะ เจ้า แม่วันก็เปิดละไว้เองนะ เจ้า ฟังอยู่เรื่อยๆ อยู่บ้านเนี่ยเจ้า ดีแล้วเนาะ บ่ได้หันว่าครูจะมาลำปางพอ ได้เจอกั๋นนะ โอ้ ได้ไปง่ายอะ เอาหมอก เอาง่อมหากั๋นเมินๆ ก่อน ไปหมั่นเดี๋ยวเปิ้นจะก่าย ไปจะปบตี้วัดนั่นน่ะ อย่างก็วัดพจน์อะเจ้า เออ ปุ้นอะ รอมีก๋านมีงานก็รวมกั๋นกำก่อน เจ้า โมทนา สาธุ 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 เจ้า เจริญพร โทรจากไหน โทรจากลำปางเจ้า ลำปาง บ้านทรายหลังวัดเจดีย์ บ้านหยังลำปาง บ้านทรายหลังจาก หลังวัดเจดีย์เจ้า เจดีย์ซาวนี่กะ เจ้า โอ้ เจดีย์ซาวนี่ติดต๋ามกั๋นหลายลูกอะ หลายจ้ะ ฟังทุกวัน ดี ดี ติดต๋ามฝน มืดๆ บดๆ ก่อนตางปุ้นแม่ มืดอยู่ มืดเนาะ หลังแดดนี่ เออ อายุเต้าใด แม่อายุเต้าใด อายุ 71 หืม 71 แม่แสงล่า แม่แสงล่าอีกอะ ยำวงล่า อ๋อ อยู่บ้านทรายหลังวัดนี่จ้ะ เออ เออ โอ้ อนุโมทนา บ่ค่อยสบาย บ่าเดี่ยวนี้ เออ เป๋นหยังอะ เจ็บแข้ง เจ็บแข้ง อ๋อ เดินบ่ค่อยได้ ใจ๊มาเมินน่ะเนาะ ใจ๊เปิ้นมาเมินแล้วอะ เออ อยู่ดีมีสุขเน่อ อุ้ย แจ้งมากอะ ดีแล้ว ตี 3 ตี 4 ก็ฟังอะ ดีแล้ว ดีแล้ว ฟังสวดโดย ในโทรทัศน์โดย ดีแล้ว อยู่ดีมีสุขเน่อ เจ้า อ้าว เอาเต้าอี้ก่อนเน่อ ญาติโยมเน่อ เดี๋ยวเวลาจะล่วงเลยไปนัก ก็เอาไว้เต้าอี้ก่อน สำหรับก๋านฮับสายโทรศัพท์เนาะ ต่อไปจะทวนเน่อ ทวนสายตี้โทรมา โทรบ่ตันจะไปน้อยใจ๋ เออ ต๋นอื่นก็ยังมีอยู่ ก็เดี๋ยวมาค่ำเบิดก็ต๋นอื่นรูปอื่นจัดรายก๋านก็โทรไป เวลาใดตี้เปิ้นเปิดสายก็โทรไป หื้อก๋ำลังใจ๋พระคุณเจ้า ครูบาอาจ๋ารย์เปิ้นก็จะได้มีก๋ำลังใจ๋ในก๋านดำเนินรายก๋านต่อไป สายตี้นึ่งลำปางเน่อ บ้านไร่ศิลาทอง สายตี้สองก็ลำปางเหมือนกั๋น ใก้วัดเจดีย์ซาว สายตี้สามอยู่แม่อาย ฟังพระบาทอุดม สายตี้สี่แม่ห้วยเงิน ดอยสะเก็ด ฟังฝายหิน โอ้ ตังอั้นแม่แตงปุ้นตันกั๋นวะนี่ ตะ แม่แตงป๊าว โซนตังแม่ริมแม่แตงปุ้นน่ะ เอาไว้เตื้อแน่เน่อ ถ้าเฮาฟังกั๋นก็หามาฟังกั๋นได้ 3 อาทิตย์นี่บ่ดายเนาะ ปุธหน้า ปุธวันตี้ 26 ก็ก้อยมาอู้มาปะกั๋นแถมนะ สายตี้ห้าตะกี้ก็แม่สูนน้อย อู้เรื่องใบโพธิ์ก็ ถ้าเฮากึ๊ดเป๋นเรื่องมงคลก็เก็บไว้เต๊อะแม่เน่อ มันเป๋นหยัง เออ มันอาจจะปิวมากะ ก็จะติดรถติดหยังครูบาอาจ๋ารย์มากะ บางที เปิ้นมาบิณฑบาต รถตี้โฆษณานะ อาจจะไปจอดปื๊นต้นโพธิ์ รถโฆษณา แล้วเวลามาก๋ายบ้านเฮาก็ใบโพธิ์มันก็ออกจากรถตกมาเถิงเฮา ก็ไปเป๋นหยัง ก็ดีอะ เก็บไว้ก็ดี ถ้ามันตกก๋างต้าก๋างตาง รถย่ำมันก็บ่มีคุณค่าหยัง มันก็เป๋นใบไม้ใบอย่างอื่นทั่วไป แต่ถ้าเฮากึ๊ดว่ามันเป๋นใบโพธิ์ มันเป๋นสัญลักษณ์ของพุทธศาสนา จะเก็บไว้ จะเอาไว้ไหว้ไว้สา ใผก็บ่ว่าหยังเนาะ ก็แล้วแต่ แต่ถ้าคนเปิ้นหันว่ามันเป๋นใบไม้ธรรมดา พ่องอะ มันตกเหี่ยหายไปเลย มันก็เอารถย่ำไป ตี้วัดนี่ก๋องกระลึบทึบถือ ก๋องแล้วก็เอาก๋องไว้ เปิ้นบ่หื้อเผาด้วยนะ ก๋องไว้ ก๋องไว้มันก็เป๋นปุ๋ยเป๋นหยังต่อไป แต่ถ้าเฮากึ๊ดว่า เออ มันเป๋นมงคลสำหรับเฮา เฮาก็จะเก็บไว้ ก็มันก็บ่เสียหายหยังเน่อ เสียหายหยัง ยายพรร่องวัวแดงสายตี้ 6 สายตี้ 7 เมืองแป้ สายตี้ 8 แม่ศรีกุล ตันธุระ สายตี้ 9 แม่เมาะ แม่เมาะลำปาง สายตี้ 10 อันนี้ก็แม่นวลดอนชัย ป่าแดดดอนชัย แล้วก็ศรีโพธาราม สารภี แล้วก็แหมสายนึ่งก็แม่บุญนาค ประตู๋ม้า ใก้วัดพระเจดีย์ซาวหลัง สุดท้ายนี่ก็เหมือนกั๋นนะ อยู่ลำปาง ก็ขออนุโมทนาตวย แม่แสงล่า สายสุดท้ายนี่ เอาละเนาะ ได้อู้ได้จ๋า ได้จัดรายก๋านมา กำใดบทใดตี้ฟังแล้วบ่ม่วนหูก็ดี บ่ถูกใจ๋ก็ดี ก็ขอสุมาอภัย โดยเฉพาะครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์สังฆเจ้า นักปราชญ์ผู้ฮู้ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ตี้ฟังอยู่ ก็ขอสุมาอภัยตวย กำใดบทใดตี้เป๋นสาระ ก็ขอหื้อต้านตังหลายก้อนไก๊เอาสอนจิตสอนใจ๋ตั๋วต้าน นำไปเผยแผ่ต่อไป เปื้องานพระพุทธศาสนา สำหรับวันนี้อาตมาขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อน บุญกำบุญจูเหมือนกั๋นกู้คนกู้ต้านเน่อ ปะกั๋นแถมใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง